ไอ้ตัดผมใหม่ปะ ฮะ ไอ้ตัดผมใหม่ปะ โอ้ย ตัดตะลุน เอ้า ตัวเรา โอ้ย เออ ใส่ส่งเลยเด้ออ้ำ ใส่ส่ง พิมพ์บล็อกเดียวกันเด้อ อ้ายวะ เออ เบิ่งหันหน้ามา เออ เอาเบิ่งพี่น้องเอ้ย ตัดสินมึงเด้อ คือ เอาเดี๋ยวกระจาง คือบ่ตูนคิดอยู่บ่ น้องคือนี่คล้ายกับผู้เอื้อยนี่ คือกันเลยโครงหน้า หันมาทางนี้บาดนี่ สิไปอีกแบบเพิ่นพุ่น เออ จักสิคือไผนี่ เอาขนมเด้อ ละ แบ่งปันกันกินเด้อ เด้อ ขอบใจ สู่ลูกสู่หลานกินน่ะเด้อ เออ แบ่งๆกันเด็กน้อยเด็กเล็กนำมื้อนี่แหละ ม่วนอยู่แต่ม่วนกว่า เบิ่งกระเจ้าช่วงแฮงม่วนคัก บ่ โดย ทั้งม่วนทั้งเมื่อย โดย ปะปนกันเนาะ โดย พอดีก็จังว่าจมอยู่ตรงนั้นก็ว้ายแล้วแหละตี 1 เอ้ยว่าซั่น เจอแล้วน้องตี 1 คันอยากเจอน้องเนี่ย คงสิบ่ได้เจอแล้ว มาพี่น้อง ต่อกันช่วงแลงๆเนาะ กึ ห้วย ตัวซื้อรถไถใหม่บ่เฮ้ย ฮะ ซื้อรถไถใหม่บ่ล่ะ รถไถถามสิอ้ายเห็น เออ สบายดีนาง สบายดี โดย โอ้ย เนาะ เอ้า นิบไม้หน่อยนาง บ่ได้พ้อหลนเติบเลย ตั้งแต่บุญช่วงเฮือพุ้น เอ้ย ไอ้ตัดผมใหม่ปะ ฮะ ไอ้ตัดผมใหม่ปะ โอ้ย ตัดตะลุน เอ้า ตัวเรา โอ้ย เออ ใส่ส่งเลยเด้ออ้ำ ใส่ส่งแน่ลูกละ เออ รถไถมาแต่ไสนั่น ของพี่อ้ายบ่ โดย เอื้อยผูกกัน เรามีลูกน้อยเด้ โอ้ แล้วมันมาดินนำบ่ หรือว่าจังใด โดย เรามาผูกแขนลูกเราผู้น้อยหั่น โอ้ เออ ก็เลยพลิกขึ้นเฮือนใหม่ทางน้าบ่าวเพิ่นก็เลยอยู่เลย โอ้ นอนนี่บ่มื้อแลงนี่ โดย เออ โห พากันเฮ็ดกินหยังเซวๆอยู่นั่น โครงไก่ อุ้ยโจ้ ไปสั่นเขาว่าแนวนั้น สิบ่เมือง่ายดอก ถ้าง่ายก็ได้ ไอ้ถ้ากินก่อน เออ สบายดีเด้อพ่อเด้อ สบายดี เนาะ เฮิบ ไปเบิ่งก่อนพี่น้องเอ้ย เจ้า จนเถอะ โดย สบายดีล่ะ พากันคั่วหยังอันนี้ แกงไก่ โครงไก่ โครงไก่ โดย ใส่หยังน่ะ ใส่ผักกะหล่ำ ใส่ผักกะหล่ำปี มาเจาะเกินใบกระหุดวันแอมเด้ นะ เอาคักๆเด้อ สิกินน้ำได้มื้อนี่ กิน หิวอยู่นี่ ดักบัวมันจะเจาะ เออ คักๆๆ พี่น้องเอ้ย ใช้หมากพริกบ่มีบ่ ใช้หมากพริกดิบ รุ่นแบบ อัน เอ้อ เอาอันบ่มีพริกได้บ่ มี แต่ว่าใส่เป็นหมากนี่บ่ ตำบ่ ตำ แต่ว่าหมากพริกดิบ อ๋อ มันก็เลยบ่แดงแน่ โดย พากันมามื้อนี้นี่เนาะ เออ สำบายดีเด้อ สำบายดี ว้าเอ้ย ปานนั้นบ่ เห็นว่าแกเนาะ สบายดีก็ติมฮอดบ่วงฮอดจองอันนี้ โอ้ย เนาะ อันว่ามาผูกแขนลูกซั่นบ่ มาแหละก็เลยยังบ่ทันเมือ ถือโอกาสขึ้นเฮือนใหม่ทั้งเฮือนน้องพันธุ์เพิ่นนี่เลยเนาะ มาร่วมยินดีนำเพิ่นเนาะ เออ เอาก็ดีแล้วล่ะ นานๆมาที แอมบ่ มาทางใดมานั่นน่ะ มาไปเลย ลัดมาทางใด ก็มาทางนี้ ลัดมาทางนี้บ่เนาะ โดยทางมันสบายแล้ว โอเคแล้วบ่ทางน่ะ โดย ถือว่าไปได้ง่ายแล้วบ่ สะดวกสบายแล้วเนาะ ใครอยู่สั่นครับบ่เนี่ยนะ บ่แม่นหยังพี่น้องเอ้ย บ่ตูนย่านว่ามันบ่แห้งหั้นน่ะ ถนนหนทางก็ได้ พอไปเลย พอไปพอมาแล้วเนาะ มีหม่องซ่อมแซมแน่อยู่บ่ ยังบ่ทันได้ซ่อมเนาะ แต่ว่ามันก็ยังพอเที่ยวไล่เนาะ โดย เออ โค้งหน้า โอ้ ชมว่าเอ้ยกับน้องนี่เนาะเฮ้ย เออ คล้าย แต่ว่าหมอนี่นี่บ่คล้ายหมอนี่ เออ จักเล่นแนวไผผู้นี่ บ่คือเด้ เอาตรงๆนี่แม่น คือกับผู้เอ้ยนี่คือกันนี่ เออ คล้ายกันนี่ดินี่ เพิ่นโค้งหน้านี่ เอาอันแนบๆกันเบิ่งดู ให้ FC เพิ่นนั่น อันว่าตัดสินเบิ่งนะ สิคิดคือบ่ตูนอยู่บ่ เราบ่ได้ เราบ่ได้ เออ แนบๆกันเบิ่ง พิมพ์บล็อกเดียวกันเด้อ อ้ายวะ เออ เบิ่งหันหน้ามา เออ เอาเบิ่งพี่น้องเอ้ย ตัดสินเบิ่งเด้อ คือ เอาเดี๋ยวกระจาง คือบ่ตูนคิดอยู่บ่ น้องคือนี่คล้ายกับผู้เอื้อยนี่ คือกันเลยโครงหน้า หันมาทางนี้บาดนี่ สิไปอีกแบบเพิ่น จักสิคือไผนี่ เจ้าว่าสิคือพ่อบ่จักเนาะ บ่คือ ฮะ ทั้งพ่อเจ้าแบบซี่บ่ ทางน้องนี่คือพ่อ เออ แต่ว่าเนี่ยแม่ก็บ่แม่นบาดนี่ พ่อสิว่าเนี่ยนะ แต่มันไปทางไผบ่ฮู้ ตัวไปทางไผ ไปทางแม่เฒ่าเนาะ เออ คือทางแม่เฒ่าเพิ่นนี่ คือทางแม่ตู้ใหญ่ใจดีนั่นพี่น้องเอ้ย เนาะ เอามากันหลายคนสิก็ม่วนชื่นโฮแซวเท่านั้นแหละซั่นเนาะ โดย บ่เมือก็อย่าเด้อ เออ เอาขนมเด้อละ แบ่งปันกันกินเด้อ โดย ขอบใจ สู่ลูกสู่หลานกินน่ะเด้อ เออ แบ่งๆกันเด็กน้อยเด็กเล็กกันมื้อนี้แหละ อยากบ่หำ เท่ดีทรงผมน่ะเนาะ ง่าย แอน แดกกูจีบลงไป ช็อกโกแลตจ้ำติ รสสตรอเบอรี่จ้ำบ่ กินก่อนเลยถึง แอนลึ แอมลึ บ่ นั่นเด้ ตัวบ่ทันได้แกะก็มี มักไปได้รสใดก็มีเบิดนั่นแหละ เออ ตัวเป็นครบนั่นแหละ ทำได้แหละ อ่ะก็ 35,000 ตัวนั้นก็ได้นะ แบ่งกันโลด แบ่งกันกิน สู่กันกิน ตีปรุง เออ ไปสู่พุ่น ไปสู่กันกินน้ำเด้อ เออ ตัวนี้เป็นมะขามตัวนี้ ผม มีแต่แนวแซ่บๆเลย มีแต่แนวแซ่บๆเลย โอ้ย เนาะ ซื้อมาฝากมาต้อนนี่แหละพี่น้อง เป็นจังใดอันว่าแล้วก็ลืมถามไปแล้ว สิถามก่อนบาด ไปดินบุญชมเพื่อนน่ะม่วนอยู่ ม่วน ม่วนอยู่ โดย ทางอ้ายรถ อันอยากพ้อทางอ้ายเพิ่นบ่พ้อจักเทื่อเลย ทางอ้ายก็เลาะแล้วเลาะอีกอยู่ คือบ่เห็น ว่าโทรถามลุงหนวดสองเทื่อ โทรถามตอนแรกว่าหากะฮอดว่าซั่น ตอนนั้นอ้ายลงไปเลาะแล้ว เลาะไปเทื่อหนึ่งเลย แล้วก็เลยหากำลังฮอดว่าซั่น หาหม่องพักหม่องเซาก่อนว่าซั่น ตอนนั้นนะ แล้วก็ จักเจอทางเอื้อยเพิ่นก็บ่เจอเลย โอ้ย จักทางใดทางใดวะ เอาจมอยู่ได เออ ย่างเห็นบ่ เกือบจนหลุดแล้วอะ ยังบ่เจอน้องกึอยู่ว่าซั่น โอ้ย แล้วแหละ คงสิมีบุญวาสนาได้เจอหรอกว่าซั่น มื้อนั้นนายก็ได้ อ๋อ เลิกเติบได จักโมงอันบ่ ล่าสุดตอนนายโทรหาเจ้าอยู่นำอยู่บ่ จักโมงไอ้น้อง ประมาณสิเกือบๆ 2 ทุ่มเนี่ย หรือว่า 8 โมงแลงนี่ 8 โมงแลง อ๋อ ยังอยู่นำกันอยู่ เออ ไปลอยกระทงบ่ โดย บ่ แต่บ่ตูนบ่ฮู้ว่าน้องเพิ่นพักอยู่หม่องใด เห็นแต่ลุงหนวดว่าข้างๆวัดว่าซั่น โดย โรงแรมอยู่หั่นบ่ โดย เออ เพราะว่าคนมันหลายแฮง ค่ำมานั่นแน่นเข้าแน่นเข้าคนน่ะ เจอทางอ้ายเพิ่นบ่าวลี่ แล้วก็ทางเมียบ่าวลี่เอื้อยเพิ่น ได้เห็นลูกอันทางอ้ายเพิ่นบ่าวลี่เห็นแล้ว บ่ทันอธิษฐานไปคนหลายเลย หลายบ่ โดย แล้วก็ทางลุงเพิ่นแน่ แต่ว่าทางเมียลุงเพิ่นบ่เจอหน้า บ่เห็นบ่ โดย เออ บ่เจอหน้าเอื้อยเพิ่น ใกล้ๆกันนั่นแหละ พอดี แต่ว่าเห็นทางเมียอันบ่าวลี่งามแฮง เอื้อยเพิ่น บ่ โดย พอดีเมื่อยท่าแหละ ทั้งบ่ตูนก็ได้เลาะแล้วคนมันหลายแล้วหายใจยาก คนมันแออัดโพด ช่วงแลงๆ คือ ปีนี้ถือว่าน้อยเด้น้องเอ้ยน่ะ อ๋อ ปีก่อนๆที่ผ่านมานั่นของขายนั่นหลาย คนน่ะหลายกว่านี้อีก ก็ส่ำนี้น้องก็ว่าหลายแล้ว จนว่าสิย่างไปบ่ได้ อ้าว แออัดแท้ๆ ตรงหน้าลำวงเนี่ยได้ไปอยู่บ่ โดย ตรงหน้าลำวง บ่เห็นลำวง จักบ่อนใดบ่อนใดลำวงบ่ฮู้จัก บ่ว่า บ่ฮอดบ่ จักบ่อนใดบ่อนใดลำวง หันอยากเห็นอยู่แต่ว่าบ่เห็น โอ้ย ไปบ่ถึงจักเทื่อ ทั้งลุงพาไปบ่ฮอดบ่ แยกทางกับลุง ประมาณอันลอยกระทงแล้ว แล้วก็แยกทางไปเลาะไผเลาะมัน เออ เอาอิสระแหน่จักหน่อย โดย บ่หลงบ่เฮ้ย อันจื่อบ่อนห้องพักอยู่เด้ เออ เออ บัดอันนั้นแล้วก็กลับมานอน มัน 9 โมง ประมาณ 9 โมง โดย ก็ยังว่าบ่แล้ว บัดอันตอนเช้ามาแล้วไปเลาะอยู่บ่ หรือว่าพากันขึ้นมาเลย ไปเลาะเบิ่งก็จะช่วงอยู่ ช่วงอยู่ โดย แล้วพากันขึ้นมาจักโมงบัดนี้ ประมาณ 2 โมง ประมาณ 2 โมง โดย บ่าย 2 แล้วก็ได้นั่งรถโดยสารขึ้นมา โดย ฮอดบ้านจักโมงบัดนี้ ฮอดบ้านมื้ออื่นอีก นอนห้องพักอยู่บ้าน ได้ก็จะว่าไปนอนอยู่ห้องพักอยู่บ้าน เอา มันค่ ำ มันค่ำ โดย อันมาฮอดพลัด 8 โมง 8 โมงแลง โดย อ๋อ แม่น จักสิเมือทางใดทางใด ดีว่าอันฮู้จักหนังสือแน่บันห้องพักหั่น มัน เลย ใกล้ๆ นี่ นี่ละเด้ มันใกล้กับทางเขาแน่บ่ โดย พักกันก่อนบัดนี้ โดย พากันนอนหั่น ตอนเช้าเห็นคนในบ้านเพิ่นออกมาขอเมือนำ นั่งรถไถเข้าบัดนี้ โดยประมาณ 8 โมงฮอดเฮือน ฮอดเฮือนประมาณ 8 โมงแล้วก็ แล้วก็ออกไปขนข้าวอยู่ไฮ่แม่ตู้เลย ไปพักผ่อนเลย ยาวเลย โดย ถามจักเทื่อความรู้สึก ม่วนอยู่บ่ ม่วน ม่วน โดย บ่เมื่อยบ่ เมื่อยอยู่แต่ม่วนกว่า เบิ่งกระเจ้าช่วงแฮงม่วนคัก บ่ โดย ทั้งม่วนทั้งเมื่อย โดย ปะปนกันเนาะ โดย พอดีก็จังว่าจ่มอยู่ทางนั้นก็ว้ายแล้วแหละตี 1 เอ้ยว่าซั่น เจอแล้วน้องตี 1 คันอยากเจอน้องเนี่ย คงสิบ่ได้เจอแล้วว่าซั่น เจอแต่ ทั้งน้อง ตีเพิ่น ก็ยังว่าเฮ็ดจั่งใดซั่น น้องเพิ่นหากะโทรไปถามทางลุงหนวดว่าหากะหาห้องพักได้ว่าซั่น ก็เลยประมาณจักทุ่มครึ่งนี่แหละ ทางอ้ายก็เลยได้เข้ามาเลาะ แล้วก็เตรียมสิกลับนี่แหละ อ๋อ อยู่หนุ่มผู้ไทยนั่นแหละ ลำวงน่ะ ลูกชายเข้าไปหั่นนี่ก็บ่ยอมออก ทางน้องบ่ฮู้จักลำวงจักวันใดวันใด แสดงว่าเลาะบ่สุดนี่ ยังเลาะบ่สุดอยู่นี่นะ อันเลาะก็จนขนลายเลย อันโตได้ลงมาฮอดอยู่บ่ หม่องที่เพิ่นประกาศอยู่บังสิฮอดเส้นชัยพี้ บังเทื่อสิเข้าเส้นชัยพี้ ฮอดอยู่บ่ บ่ฮอด บ่ฮอดครับ โดย นั่นก็บ่ฮอดละ แม่นบ่ฮอดลำวง จักวันใดวันใดเส้นชัยก็ได้ ไปบ่ถึก โน ขนาดลำวงอยากเห็นลำวงก็ยังบ่เห็นจักเทื่อ โอ้ยเนาะ อันนี้ถือว่าของขายหน่อย ปีที่แล้วนั่นหลายหลายกว่านี้พี่น้อง คนก็หลายกว่านี้ แต่ทางน้องว่าหลายแล้ว สำคัญบ้าน ทำนี่น้องหลายเลย โดยบ้านน้องบ่หลายปานนั้นดอก เอา เพราะมันเป็นตัวแขวงเด้เนาะ แขวงสะหวันนะเขต คนมันก็ค่อนข้างสิหลายแน่ ไปเล่นงานบุญประจำปีบุญช่วงเฮือ โดย ม่วนเนาะ ม่วน ได้หยังแน่ของฝากของต้อน มาฝากทั้งตู้แม่ทั้งแม่ตู้ ทางแม่เพิ่นได้สร้อยคอเส้นหนึ่ง สร้อยคอเส้นหนึ่ง โดยแม่ตู้ได้เส้นหนึ่ง ก็ซ้ำแบบน้องมีเงินซื้อหั่น ราคา 70 พัน สิซื้อหลายก็บ่ได้เนาะ โดย มันบ่นั่นเนาะ โดย มันบ่มีเงิน แล้วก็ซื้อส่งให้ทางหลานเพิ่นลูกเอื้อนสองโต แล้วทางลูกน้าบ่าวหั่นสองโต ดีแล้วเนาะ ซื้อต้อนซื้อฝาก แล้วก็มีทางคารามทางเอื้อยเพิ่นให้แน่ ทางแม่ลุงหั่น ฮะ ยังนะ เอิ้นกินข้าวอ้าย กินข้าว โดย พากันกินแล้วแหละเฮ้ย ไปใช่ แล้วเรียบร้อยแล้วบ่ ก็จะกินเลย อ๋อ ฉันอยู่เทิงพุ้นบ่ ฮะ เอ้ย เนาะ แซ่บบ่ แซ่บอยู่บ่ ไป ขึ้นไปกินโลด ทั้งเงิน ตัวบ่กินบ่ฉัน ฮะ ม่วนนะ หมอนี่ไปดินนี่เนาะ เห็นแต่ในคลิปลุงหนวลแหละพี่น้อง โอ้ย คือสิสมใจเพิ่นแหละเนาะ วันนี้ว่า เพิ่นไปเล่นนี่ว่า เด้อ เลยกูเดินขนม เต่าจอยกิกตักนะกระจันกระโจม ยังไง กระโจมไปหม่องมันใกล้ๆไผแหละ มันจังแจ้งแน่ พากันกินโลดแหละ กินโลด มันก็แน่ยังไว้ละเย็น นึกว่ากึซื้อรถไถใหม่สิดอก โอ้ย จะได้รถไถใหม่คักแล้วดู ลูกแล้วเป็น เอิ้นอ้ายกลายเป็นลูกแล้ว เกาหัวก่อนบ่ตุนก็ได้ เป็นลุงคนเลยบัดนี้ โอ้ย เนาะ เมื่อยนำดี แม่นก็เอิ้นลุง สิแล้วบ่พ้อกันลาบมื้อแล้วก็กลายเป็นลุงเลย ลืมซ้ำบาดนี้ โอ้ ไล่จักคันหนึ่งนี่ไถนาเนาะ เจ้าไถเป็นอยู่บ่พ่อ บ่ โอ้ย บ่เป็น คำสมมุติว่าไล่มานี่ กล้าว่าไถเป็นอยู่บ่ เป็น เป็นเนาะ ก็เรียงได้อย่าต้อง บ่ย่านมันเตะมันดีดบ่ ฮะ เขาว่าซำนี่ก็มีอยู่ประมาณ 60,000 70,000 พุ้นเด้อพี่น้องเอ้ย โค้งสี่เกียร์เนาะ อีหยังก็ หรือว่าแกงเกือบถึงอายแล้ว บ่ โอ้โห ว้าเอ้ยเนาะ สิรอบฆ่ากันในนี้เด้นี่ พวกเนี่ยเพิ่นคิดเกือบลงว่าเนี่ย เออ เอาเว้านัวหัวม่วนดอกพี่น้อง ในช่วงแลงๆ เด้อพี่น้องเด้อ ใช้เอาไปทางใดบัด เอาไปกินพร้อมทางอ้ายเพิ่น โอ้ โอ้ เพิ่นปรับปรุงทางใหม่ได้นี่หน่อยเนาะ เฉพาะในหมู่บ้านนี่บ่ โดย บัดทางเข้ามาอยู่ว่าหั่นคือจังว่ายากแท้ เจ้าบ่แปลงให้ค่ะ เออ เอารถก็จะพักอยู่พีเด้ รถไผ รถจีน รถจีน โดย บัดเพิ่นเข้ามาเพิ่นเข้าทางใด ทางนั้น คือบ่เกตมานำแน่เนาะ พอให้ไปสะดวกสบายนำแน่ โอ้ย พี่น้องเอ้ย ไอ้จะลงไปก็ทรมานก็เนาะ ปีหน้าไปอีกบ่ปีหน้านี่ ปีหน้าถ้ามีโอกาสไปอีก ม่วนเนาะ โดย ปีหน้าไปแล้วก็เอาผัวไปนำ มันจังม่วน โอ้ย บ่มีผัวดอก โย เอาแล้วเนาะ เป็นบ่าวเป็นสาวเลย มันไผสิเอา ห่วย บ่ฮู้แล้ว 30 40 มันเป็น 30 40 เป็นโสดอยู่แล้วอะ โอ้ย กลัวเด้ ป้า พอขนาดนั้นดอก เห็นว่าก็ได้เนาะ อะไรได้ เดี๋ยวมันก็มี สายแนน มันยังบ่ทันมาฮอดซื่อ ๆ โอ้ย สายแนนเปื่อยไอ้เอ้ย ช่างว่าเด้อเฮ้ย สายแนนเปื่อย โดย ห่วย มันก็จังว่าคือเปื่อยไวเปื่อยว่าปานนั้นนวลงิ้วแท้ โอ้ย เอา เนาะ เบิ่งมาดูก็แต่ว่าสายแนนเปื่อยเด้อ บ่ ดูหมอเราแหละ โดย สายแนนเปื่อย โดย เว้าไปตัวก็ได้ เอาเลยเด้ไอ้ เออ แต่ว่าสายแนนเปื่อยเด้อ ไปต่อสายแนนใหม่ เฮ็ดแนวใดซั่นบาดนี่มันจังสิได้ ฮะ เพิ่นโจมพาข้าวมาสู่กินบ่ยาวเว้ย เพิ่นคั่วไก่ คั่วโครงไก่ใส่กับกะหล่ำปี ยังบ่ทันอยากอยู่ พุ้นละ มีแต่ไปกวบไว้พุ้นแล้วจะหลายเว้ย กวบอยู่ไสอะ ให้กวบไว้แล้วพ่อมาบ่กิน ไว้อยู่เทิงนี่ก็ได้ ไว้อยู่ไสก็ได้ สิเป็นหยัง คือว่าใดๆ พี่น้องเนาะ เออ ไว้หั่นก่อนก็ได้ พากันกินโลดแล้วเฮ้ย กินโลด ข้าวน้ำจำปายามแลงๆ ก็ได้ เด้อ มีแต่วันจอก จุยจุยจุยจอก แล้วก็จอก น่าแต่ละ หืม ไก่ โครงไก่บ่น่า โตะตะเยนโตะบ่อยตะบ่เลย กะจาหาไก่บินเด้อลูกเอ้ย มันหยังได้ตู้เอ้ยบัดนี้ เจ้าเว้าหยังน่ะ บ่มีไผเฮ็ดกิน เออ บ่เป็นหยังดอก บ่เป็นหยังดอก ขอบอกขอบใจหลายๆ บ่ยากดอกเฮาน่ะ โดยจะรอเยอะคือ ไก่กินข้าวบ่ โดย เออ พากันกินโลด บ่ยากเฮาน่ะ เป็นจั่งใดลุง ฮะ เป็นจั่งใด ว่าลุงไปเอามะขามหั่น โอ้ ไปชำนาญ โอ้ยบ่ถึง ใช้ปานนั้นบ่เฮ้ย สบายดี สบายดีลุง ไหน เอาไปใส่เทิงหู ส้มมะขาม ขึ้นเทิงตายซ้ำคำคือเพิ่นเว้าเด้อ เอาไปแล้วผมชอบเพิ่นคิดว่า เพิ่นกงไม้ยามมื้อแลง โว้ย เว้าแบบภาษาพื้นบ้านพี่น้อง มึงอยากตายซ้ำคำบ่วะ เพิ่นหาสิแตกพี่ช้าง ลงมาทำไม ผู้เฒ่าเพิ่นบ่ แม่น เออ มันหยังเด้บาดนี้ มาใช่ละ กล้วยขึ้นไว้ ฮะ ไว้กูก่อนนี่ เอามาให้ใช้นั่น เออ ไปเอาไปไว้ เดี๋ยวมันสิหนักล่ะ ไปไว้เด้อ ใส่ตุ๊กแกเลย ตายไหม แม่นหยังคือ มันยังคือ กินแล้วแหละ สิเป็นหยัง กินน้ำกินในอยู่ซื่อ โอ้ย มาดาวกลับโดนไอเอาหนูเป็นกองจุ๊จุ๊ กลับมา กลับมาแล้ว นะ แม่นบ่ เออ เอาซิมเบิ่ง ซิมเบิ่ง ให้เฮ็ดนี่ คือเพิ่นแล้วเฮ็ด คือว่า คือเฮ็ดไปเลย นี่ เฮ็ดนกไปแบบอยู่มันไม่ไปเฮ็ดกินเลย ผู้น้อง ผู้น้อง หมอกะผู้ กะน่ะ กึกะน่ะ กะเอาตัวน่ะ แฉะไปลุง เว้าหลายใจห้างติเฮ้ย ลงมือโลด ความลงมือเนี่ยคือได้ มาตู้นะ กินกันตู้ เอา ขออนุญาตเปิดแฟลชบาดนี้พี่น้องเอ้ย มันค่ำมืดเปิดตาแล้ว กินเด้แบบนี้ โดย ยกบ่ ยกได้ได้บ่ อย่านะ เออ ได้อยู่ดอก ช่างมันก็ได้ เออ โอเคแล้วนั่นก็ได้ กินแบบลูกทุ่งทุ่งพี่น้องเอ้ย ขอโทษขออภัยนำเด้อ มากินข้าวนำกัน กินก่อนนะเฮา ข้าวแซ่บลุง เรียกว่าเพิ่นเห็นเพิ่นแพ็คคู่กันสลอกว่า ลุงพาน้องพานุ่งไปรอจังได้บ่ฮอดลำวง เมื่อ เออ ไปเพิ่นไปนะ ว่า ไปคนมันหลายไปบ่ฮอด นั่น ว้าวแล้วว่าอยู่ คนมันหลายกันยังวะ จักอันลำวงอีหยังอีหยังบ่ฮู้เลย ลำวงหนุ่มผู้ไทย วงผู้ไทย โอ้ วงนอก แล้วก็กับเสียงสวรรค์วงหนึ่ง อ๋อ แต่ว่าเทพพรชัยยังบ่ได้ลง เพิ่นบ่ได้ลงก่อนมันนี่ มันข้าวกันเด้อพี่น้อง โอ้ย สบายดีล่ะ กินตะโดยเหมือนกันนะ เอากิน กิน กิน กินซั่น ตรงนั้น ไป น้ำมันแอร์อยู่ เอามากินข้าวกินน้ำเด้อพี่น้องเด้อ ช่วงค่อยค่ำลงแลงเนาะ มืดเลย ก็ชามนี่อ้ายมะขาม มะขาม มะขาม ไปซั่น เพื่อเป็นการบ่เสียเวลา เดี๋ยวตั้งประตูนก็สิได้ออกก่อน เดี๋ยวมันสิค่ำสิมืดเนาะ เดี๋ยวมันสิยากอะนะ เอาหัวยังไง หัวยังผ่านนี่ เออ ดีใจจากอ้ายมาเนาะ เออ เอาก็ดีใจคือกันเนาะ สบายดีเด้อซั่นเด้อ สบายดี อยู่ดีมีแฮง โดย ไป ขอบคุณ ขอบคุณหลายๆ พี่น้องเอ้ย สบายดีเด้อ เสียง